남도의 바다에선 자연산 굴 채취가 한창입니다. 갓 채취한 굴을 구워 먹는 굴구이는 이맘때만 맛볼 수 있다고 하는데요. 미식가들이 몰리고 있습니다. 김진선 기자입니다. 드넓게 펼쳐진 남도의 갯벌. 발 닿는 곳마다 굴이 다닥다닥 붙어 있습니다. 그야말로 굴밭입니다. 우리 마을로에서는 큰 소득이죠. 지금이 제일로 바쁠 때지요, 말하자면. 굴 채취가 허락된 겨울철 석 달 동안만 맛볼 수 있는 자연산 굴구이도 별미입니다. 바다에서 막 따온 굴을 껍데기째 올려놓고 장작불에 익혀 먹는데 타닥타닥 굴 익는 소리는 추위도 잊게 합니다. 친구 가족들과 함께 어구로 만든 간이 의자에 걸터 앉아 먹는 남도 바다의 맛. 바닷속에서만 자라는 양식 굴과 달리 햇빛을 쬐고 추위를 견디며 자란 만큼 겨울 자연산 굴의 맛과 향이 일품이라는 평가입니다. 이렇게 지금 이렇게 좋은 사람들하고 앉아서 이렇게 맛있는 걸 먹으니까 너무 좋아요. 네. 추울수록 더 제맛을 내는 남도의 자연산 굴구이는 장흥 남포마을에서 굴 채취가 계속되는 오는 3월까지 맛볼 수 있습니다. MBC 뉴스 김진선입니다.